بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. السلام عليكم. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުމެންގެ ޙަޔާތުގަ އިރު އަރާ އިރު އޮއްސޭ. އަޅުމެންގެ ޙަޔާތުގަ ބަލިވާ މީހުން ބަލިވުމަށްފަހު އެ ބަލިން އެބަ ފަސޭހަވޭ. އަޅުމެންގެ ޙަޔާތުގަ މުއްސަނދިވެފާ ތިބޭ މީހުން ކުއްލިއަކަށް ފަގީރުވެގެން އެބަދޭ. މީ އަޅުމެންގެ ޙަޔާތުގަ ދައްކާ މަންޒަރަކީ. މީ އަޅުމެންނަށް ދުނިޔެވީ ޙަޔާތުން ފެންނަ ކުލަޔަކީ. އެހެންނޫންތޯ؟ އާދެ، އިންސާނުންގެ ޙަޔާތަކީ އަބަދު އެއްގޮތަކަށް އޮންނަ ޙަޔާތެއް ނޫން. އަޅުގަނޑުމެން ޙަޔާތުގެ އެއްވެސް ކަމެއް ތާ އަބަދު އެއްގޮތަކަށް ދެމިއެއް ނުހުރޭ. އެހެންކަމުން މި ޙަޤީޤަތާ އަޅުގަނޑުމެން އަބަދުވެސް ކުރިމަތިލާން ޖެހޭ. ކުއްލިއަކަށް އަޅުގަނޑުމެން ބަލިވެދާނެ. ކުއްލިއަކަށް އަޅުގަނޑުމެންގެ އަތްމަތި ދަތިވެދާނެ. ކުއްލިއަކަށް އަޅުގަނޑުމެންނާއެކު އެންމެ ލޯބިން އުޅުނު ޙަޔާތުގެ ބައިވެރިޔާ ބޭވަފާތެރިވެދާނެ. ކުއްލިއަކަށް އަޅުގަނޑުމެން ބަލާ ބޮޑުކުރި ދަރިފުޅު ބަސްނާހަން ފަށާފާނެ. ކުއްލިއަކަށް އަޅުގަނޑުމެން އެންމެ ލޯބިވާ މީހާ މަރުވެގެން ވެސް ހިނގައިދާނެ. ކުއްލިއަކަށް މިފަދަ އެތައް ކަމެއް އަޅުގަނޑުމެންނަށް އެބަ ކުރިމަތިވޭ. ބައެއް ފަހަރު ކުއްލިއަކަށް ދިމާވާ ޙާދިސާތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއް ބޭފުޅުން މާޔޫސްވެ، ދެރަވެ، އަދި މުޅި ދުނިޔެއާ މެދު، ދުނިޔޭގެ ޙަޔާތާ މެދު ކުރަމުން އަންނަ ފޮނި އުއްމީދުތައް އެހިސާބުން ދޫކޮށްލާ، ހިތާމާގެ ސާލެއްގަ ޙަޔާތުގެ ބާކީ ބައި ހޭދަކުރުމަށް ޢަޒުމު ކަނޑައަޅާ. އެހެންނަމަވެސް މިއީ އަޅުގަނޑުމެން މުސްލިމުންނަށް އަޅުގަނޑުމެންގެ ދީން ދަސްކޮށްދޭ ގޮތެއް ނޫން. އަޅުގަނޑުމެންނަށް ކިތަންމެ ބޮޑު ކަމެއް ކުރިމަތި ވިޔަސް، އިސްލާމް ދީން އުނގަންނައިދީފާވަނީ އެކަމަކާ ކުރިމަތިލާ ހިތްވަރު ހޯދައިގެން އެކަމަކުން މިންޖުވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރަން. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ކިތަންމެ ބޮޑު ކަމެއް ޙަޔާތުގަ ކުއްލިއަކަށް އަޅުގަނޑުމެން ދިމާވިޔަސް، އެކަމަކުން އަޅުގަނޑުމެން ކުރިމަތިލާ، އެކަމަކުން އަޅުގަނޑުމެން މިންޖުވާނެ ގޮތެއް އަޅުގަނޑު ތިބޭފުޅުންނަށް ކިޔާދޭނަން. އާދެ، މޫސާ ޢަލައިހިއްސަލާމުގެ މަތިން އަޅުގަނޑުމެން ހަނދާންކޮށްލަމާ ހިނގާ. އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ އެ ދިމާވި ކުއްލި ޙާދިސާއާ މެދު އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށްލަމާ ހިނގާ. ކުރިމަތީގަ އޮތީ މާސިންގާ ބޮޑު ރަތްކަނޑު. ފަހަތުގަ ވަނީ އެކަލޭގެފާނުގެ ފުރާނަފުޅަށް ފެންބޮވައިގެންފާވާ ޖައްބާރު ނުލަފާ ފިރްޢައުނުގެ ލަޝްކަރު. އެފަދަ ޚުޠޫރަތްތެރި ވަގުތެއްގަ، އެފަދަ ހިތްދަތި ވަގުތެއްގަ އެކަލޭގެފާނު ކަންތައް ކުރެއްވި ގޮތް އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް ގެނެސް، މިކަމާމެދު އަޅުގަނޑުމެން ފުންކޮށް ވިސްނަމާ ހިނގާ. އެކަލޭގެފާނު ކީކޭތޯ ދެންނެވީ؟ كلا إن معي ربي سيهدين. ހަމަ ހިލާ އެހެނަކުން ނުވާނެ. ތިމަން ކަލޭގެފާނާއެކު ތިމަން ކަލޭގެފާނުގެ ވެރި ރައްބު ވޮޑިގެންވޭ. އެ އިލާހު ތިމަން ކަލޭގެފާނަށް މަގު ދައްކަވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް މަގު ދެއްކެވި. ފިރްޢައުނުގެ ނުބައިކަމުން އެކަލޭގެފާނު ސަލާމަތް ކުރެއްވި. އަޅުގަނޑުމެން އެ ޔަގީންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު ގެންގުޅޭ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ދިމާވާ ކިތަންމެ ބޮޑު ކަމަކުން ވެސް އަޅުގަނޑުމެންނަށް ސަލާމަތްތެރިވާނެ މަގު ﷲ ދައްކަވާނެ. ވީމާ، ހިތްދަތިކަމާ އަދި ކުއްލިއަކަށް ދިމާވާ ބޮޑެތި ކަންކަމުން އަޅުގަނޑުމެން ސަލާމަތްވާން ބޭނުން ކަމަށް ވާނަމަ، އެންމެ މޮޅު ފަރުވާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު ޔަގީންކަން ގެންގުޅެ، އެ އިލާހު ޙައްޤު ގޮތުގަ ވަކީލު ކުރުން.